สวัสดีค่ะ ช่องแม่เพียวแชนแนลจ้า มื้อนี้หันมาเลาะเบิ่งอีแคมอ่างนะคะนี่ อ่างหินเสน่ห์นะคะ มาเบิ่งควายงามค่ะ แม่เพียวเลาะทั่วเลยมื้อนี้หัน แน่ เซาเป็นดอนเป็นดำเลยบ่านี้เนาะ เบิ่งต้นจิกต้นกุงนี่ค่ะนี่ หลายขนาดเลย โน่นนะคะนะ ขาวๆ นะอ่างหินเสน่ห์นะคะพุ้น พุ้นค่ะ อ่างหินเสน่ห์ค่ะ อ่างใหญ่ค่ะ มีพี่น้องอยู่ฮิมอ่างนี่แหละค่ะ วันนี้มาเลี้ยงควายอยู่ฮิมอ่างค่ะ วันนี้หัน กล้องสะเทือนนิดนึงเด้อ แม่เพียวย่างจ้า มื้อนี้ค่ะ มาชมควายงามค่ะ ควายดอนนะคะ จิรอเด้ บ่ได้ออกบ่ลุง ตา จักก็สิได้ขุดจิรอพร้อมกับไปจัก มื้อนี้หัน จิโปม จิโปมค่ะ โอ้ ดินดำ ดินคักขนาดดินทางนี้ ให้ต้องมูติละให้เอิดเนาะนะกระเบิน ป้อหมากสมมอนี่หลายขนาดหมากสมมอนี่เนาะ เบิ่งหมากสมมอนี่ค่ะนี่ หมากสมมอค่ะ หมากสมมอหลายขนาดเลยนี่ กินตำตะไคร้เด้อเนาะ นี่นะคะ มาเบิ่งค่ะ เบิ่งนำกันค่ะนี่ ควายงามค่ะ ตัวนี้ซื้อใหม่บ่ตา ตัวละกี่หมื่นคะ 35,000 โอ้โหย ตัวใหญ่มากเลย 35,000 ซื้อได้กี่วันแล้ว เป็นเดือน เข้าเดือนเลยตัวนี้ 35,000 ตัวเมียด้วยเนาะ ตัวเมีย ตัวเผือก อ๋อ สวย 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 อ๋อ หน่วยตาเป็นตาย่านเนาะ สีแดงพู้น มันคุ้นคนอยู่ละวะตา เออ ซื้ออยู่ตลาดใดเนี่ย ตลาดทะเล ตลาดทะเล อ๋อ เจ้ามีจักโตควายเจ้านี่ตา เจ็ดโต เจ็ดโต ซื้อมาเลี้ยงแล้วว่าซื้อไว้จำหน่าย ไว้ปล่อยออก ทั้งจำหน่าย ทั้งไว้เลี้ยง เอาทั้งไว้เลี้ยง มีโตซื้อขาย เจ็ดตัวนะคะ แม่คอกเด้เจ้ามีจักโต แม่คอกแท้ๆ ของมันหัน แม่คอกมีสอง สองโต แม่คอกพ่อแม่มันนับลูกมัน ควายแต่เก่าเนาะ เจ้าซื้อมาตอนแรกจากโคมหรือว่าเป็นแม่เก่ามาเลยบ่ หรือว่าซื้อมา ซื้อมาไปเรื่อยๆ ขายออกเรื่อย ๆ โอ้ เป็นนายฮ้อยนะคะ นี่นายฮ้อยประจำ ขายเรื่อยๆ ตลาดนัดโนนกระเต้บ่ เราเป็นนายฮ้อยประจำตลาดนัดได้ทุกละทุกนัด กุมารทะเล ตลาดกุสมานทะเลเนาะ นี่นะคะ เราเป็นนายฮ้อยนะคะ พี่น้องแม่เพียวเนี่ยละนี่ งามอยู่พี่ คักอยู่ได้เนาะ อ้วนขนาด กินหญ้าเก่งเนาะ เก่งในควายตัวนี้ เครื่องกินขนาดควาย โอ้ จนบ่เห็นหาตัวดอนแล้ว เห็นแต่ขี้ตมเลยบัดนี้ โอ้ย ของบ่ได้เอาหัวจักเนาะ ล้างน้ำออกก็คักแต่เมื่อวานนี่นะ โอ้ ไอ้ตัวนี้ก็ถ้ามีคนดี สนใจที่ขายได้ มีคนสนใจก็ปล่อยได้เนาะ ตัวนี้เนาะ ปล่อยได้ตัวนี้ ปล่อยราคาประมาณเท่าใดเนี่ยตา ตัวนี้นะ 40,000 ดอก ฮะ บ่ฮอด 40,000 ดอก ปล่อยนะ เออ กินหญ้าดีครับ ล้านๆ น้อยๆ ยังจับสบายเลยควายตัวนี้ เออ คุ้นเนาะ ครับ บ่ติดลูก ส้มเลยเด้ ผสมลูก ผสมแต่เขาบ่ หรือเจ้าผสม ผสมเขาในผสม เจ้าผสมเอาเองเลย ยังฮอดครบ 20 มื้อ ฮะ อ่ะ ให้มันออกลูกกันจังปล่อย เบิ่งลูกมันสิเป็นสีหยัง ผสมหยังนี่ ผสม ผสมหลอดตัวนี้ ฮะ ผสมหลอดตัวนี้ หลอดหยัง หลอดอุดรบ่ หรือหลอด หลอดมันสิเป็นควายเผือกอยู่นี่ โอ้ แพงอยู่บ่หลอดหนึ่งตา บ่ได้แพง หลอด 1,500 เต็มหน้าข่อยขี้ตมเลย ปาโถ เอาจังหวะลานเจ้าพอดี ลงน้ำพอดี หลอดละ 1,500 ของเจ้าเด้อเนาะ บ่ได้แพงปานนั้น ผสมเอา อ๋อ เพราะว่ามีเวลาเลยขายออกหั้นนะ อ๋อ เพราะว่าผสม แถมจะจกกับสูตรก็บ่ได้แล้วเนาะ ยังบ่เกิน 20 มื้อ ฮะ ยังบ่ผ่านรอบ ยังบ่ผ่านรอบอยู่ เจ้าก็อย่าให้มันตากแดดหลายแหละ ผูกในฮ่มแล้วแหละ โอ้ ตายกันฮ่มแล้วเนาะ ถ้าผส เอามาจากตัวหนึ่ง บ่ได้ขาย บ่ได้เอามาเลย มาเป็นงัว ไปงัวหกโต เอางัวไป ขายสองโต เอางัวไปปล่อยหั่น แม่ของตานก แม่รถหกล้อสีขาว เดียวหั่นนะ รถเจ้าหั่นเด้อ เออ พร้อมเดียวหั่น โอ้ ไปอยู่จุ่มของตานกหั่น สามคน โอ้ โอ้ ว่าอยู่ ว่าอยู่ มาแต่ขายละแก่ไว้อยู่หั่น เออ ขายไปแล้ว เจ้าละงัว ไปละควาย โอ้ ขาย พุ่นก็แม่นบ่ของเจ้าอยู่ท่งหั่นตา แม่นๆ เอาเขาเฮ็ดหยังคือมีควันไฟอยู่เถียงค่ะ อ๋อ เขาเกี่ยวเขาอยู่หั่น ของเขาเจ้าบักดามบ่ บ่แม่น อ๋อ เขา ระบาดโควิดโต โอ้ ใส่งัวหลายๆ ที่ไปเลี้ยงอยู่นากับเจ้าผู้พันตึงหั่นเด้ ขายแล้ว ฮะ ขายโละหมดแล้วสุพรรณ โอ้ ของเจ้าบ่ของไผ ข้อยนี่นะผสมกับงัวตัวหั้น โอ้ เพราะนั่นน่ะเป็นผู้เลี้ยงนะ บักคมหั้นนะ เออ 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 ข้อยขายโละหมดแล้ว นี่เอายากกับควาย จะเอาแต่ควายบัดนี้เนาะ ปล่อยลงน้ำสบายนะอ่าง ปล่อยลงไปเลย เลี้ยงควายเงินล้านเดี๋ยวนี้เนาะ ยังว่า เจ้าตัวผู้ตัวหั้นน่ะ เจ้าสิปล่อยเท่าใดตัวผู้ตัวหิมหัวหั้น โอ้ย มา 20,000 ปลายนี่ แน่ เอาใส่ควายดอนอยู่ พูด พูดไปพูด ทีเดียว ควายดอนนี่ โอ้ อยู่ค่ะ อยู่ค่ะ อยู่มุงอยู่ค่ะ โอ้ พุ้นอีกสองตัวเด้ ลืมเห็นพุ้นอีก โอ้ ตัวพุ้นก็งามเด้ ตัวผู้ตัวเมียตัวกกดูพุ้น โอ้ งามเด้ ตัวพุ้นเด้ ตัวใหญ่เด้ จะซูมให้เบิ่งก่อนนะคะ นี่ คักเด้อ อยู่นี่เด้อ บรรยากาศนะ โอ้ งามตัวนี้ก็ดี หนังหนาเนาะ ไปตลาด เอาไปลาดกับคนนั่นน่ะ เลี้ยงเขา เออ พอดีปิดเทอมแม่น่ะ ปิดเทอม อยู่ ม.ใดหั้น ป.6 นี่เด้ ฮะ ใหญ่ไปโตซื่อๆ เด้ เรียนมโพนี่บ่ เรียนกุสกอย มโพนี่นะ นั่นน่ะ เป็นเลี้ยงงัวเลี้ยงควายนะ จักคนลูก ลูกสามตายเลยเด้ ผู้หนึ่งบักหั้นเด้ ยังสอง ฮะ หลานเด้ ซุมสอง ซุมลูก ควายดอนนะคะ หมดสอง คักเอาที่แล้ว ที่เจ้ามีประมาณจักไร่เนี่ยตา ตัวนี้คือว่า ไปนี่ 14 ครับตัวนี้ บ่เฉพาะให้บริเวณเลี้ยงงัวนี่ไหม เลี้ยงควายเขานี่ 14 ผสมกับตัวนี้ ตัวนี้ 9 ไร่ที่ครับ ตัวนี้ซื้อ 9 ไร่เฉพาะเอง เฉพาะเลี้ยงควายปล่อยเลยเนาะ 9 ไร่เลยเนาะ โอ้โห ตัวนี้ 9 ไร่เขตป่านี่ โอ้ เขตเดินนี่ต่างหาก คือเลี้ยงแบบปล่อยแบบกินหญ้าธรรมชาติเนาะ บ่ได้อันนั้นมันเนาะ เลี้ยงเลยเนาะ ตัวนี้นา 4 ไร่ตัวนี้ เออ ซื้อไปเจ้า เจ้าได้ปลูกหญ้าไว้ให้ควายอยู่บ่ บ่ได้ปลูก ปลูกเลยอยู่เทิงพุ่นเนาะ ประมาณไร่หนึ่งปลูกอยู่เทิง หญ้าหั่น เออ แม่นอยู่ทางเขา แพงโกล่าบ่ หญ้าหยัง ลูซี่ อ๋อ ลูซี่ กับเฟือง มันสิเฟือง เฟืองหลายโพด เออ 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 ตัดหญ้า เพิ่นนักเฟืองเนาะ เบิ่งนี่ค่ะ กินดีเด้อนี่ กินดีเด้อนี่ เบิ่งนี่ กินดีเด้อ ตัวน้อยๆ กะคักอะ เบิ่งหั่น งัวนี่ อ้วนแล้วบ่เดี๋ยวนี้ หึ อ้วนแล้วบ่งัวเจ้าหั่น เอามือละฟอนหน่อย เอามือพุ่นเลยบ่ ผสมจะกะจู้สังไงจ้ะ เอิด ผ่านไปรอบหนึ่งแล้วรอบสองเจ้ามันสิเป็นยังไง คิดแล้วรอบสองเลยเนาะ เลยตากฝนเนาะ ตากแดดเนาะ เออ มันบ่ค่อยได้ตากดอก เมื่อมันอยู่ในสวนยาง อ๋อ ตัวน้อยนี่ก็ดี ตัวน้อยนี่คักอะเนาะ ตัวน้อยผู้หญิงนี่ละ เนื้อตะปุอยู่ ตัวน้อยนี่เจ้าก็ปล่อยคือกันละวันนี้ก็ดี ปล่อยหมดทุกตัว ตัวน้อยนี่ราคาเท่าใดตา มึงจะว่าโปใส่ควายตัวนั้น ราคาอยู่เขาถาม ตายแล้ว ตกลงกันได้ สนใจมาเลือกเบิ่งเอา องค์วีเนาะ เสียดายองค์วีเนาะ เฮาบ่ฮู้ องค์วีอันเจิงตลาดนัด องค์วี มาหาแล้วเด้นี่เด้ ผู้หญิงผู้ชายตัวนี้ ผู้ชายบ่ อ๋อ บ่ย่านหัดคนไกล โอ้ กูจิต มันออกยูทูบโดยเฉพาะเลย โอ้ ออกยูทูบโดยเฉพาะเลยนี่ อ๋อ บ่ย่านให้แม่เพียวเด้อนี่ อ๋อ บ่ได้ย่านให้คนเลย ควายดอนนะคะนี่ โอ้ ดากละ ก้นละ แต่คนละแม่นี่ ฮะ อยู่นำควายตัวนี้เซยปานลูก ไปเห็นก็ว่าลูกมัน เออ ตอนซื้อมาได้เฮิงเลยตอน ฮะ ปานลูก ตัวนี้ก็บ่ได้ซนบ่ได้หยังเลย เสือแทงกันเลย เออ โยตามไปซื้อควายนี่บ่เคยซื้อควายเผือกในร้าน จนว่า โอ้ เจ้าได้มาจากไสว่า บาดนี้ว่า ขายนะว่า ซื้อมาจักเท่าใดปีแล้วบ่เคยซื้อจักเทื่อควายเผือก เมื่อวานป้าเห็นมันจบเลยซื้อนะว่า เอาไว้นะตาเอ้ย เอาไว้นะ งาม โคมนี้ถ้าเป็นไปได้ปล่อยเท่าไหร่นี่ หรือว่าเป็นโคมเป็นรถ โคมนี้มันก็ 30,000 ปลายแล้วเนาะ มันก็ 15,000 ก็ แต่ว่าแม่ลูกนี่ โคมนี่ 60,000 ได้เนาะ ได้ 60,000 โคมนี่ 60,000 นะคะ เพิ่นว่าแม่ลูกดอนนะคะ ครับ สนใจมาเบิ่งเด้อ สนใจก็มาเบิ่งนำลาวเด้อ แม่เผือก เบอร์โทรเจ้าก็มีบ่ เบอร์โทรเจ้า มีเบอร์โทรเพิ่นก็มี เอาเบอร์โทรให้นำยูทูบได้บอกว่ามาโลด เออ เบอร์หยังเจ้าก็เว้าไปเลยเด้อ ซื้ออีในห้อยหยังเจ้าหั่น นาอยู่หม่องเฮาสิเว้าแนวใด พิกัดนานี่ บ่ บ่ต้อง เบอร์โทรมี คือว่าติดต่อ เนาะ อยู่ติดอ่างหินสะแนนนะคะ บรรยากาศดีขนาดเลย บ้านพี่น้องแม่เพียวเด็กคักขนาด เบอร์หยังตา 062 062 156 156 5576 5576 โอ้ยหยัง หอยเติง นายหอยเติง เพิ่นซื้อเอง นายหอยเติงนะคะ เพิ่นสิอยู่ท่าแร่กับกุสมานเฮา อยู่ตลาดอยู่โนกะแต้เนาะ เจ้าอยู่ประจำเนาะ หรือว่าใครสนใจก็ทักเอามาเบอร์แล้วมาเบิ่งที่บ้านกันเนาะ บ่ต้องไป โทรหาลาวเลย โทรหาลาวเลย เมื่อกี้นี่ก็ไทยซีนสงครามเอาสองโต ควายนำเจ้านี่ เออ ควายแม่รุ่นนี้ เออ สองโตมานเต็มทอง อ๋อ ไทยซีนสงครามเอา เออ เออ เท่าใดหั่นเด้อ โอ้ มัน 80,000 ผมเอา โอ้ ใหญ่ขนาดนั้นเนาะตาเนาะ รุ่นนี้หมดเลย โอ้ มานเต็มทองตัวหนึ่ง 80,000 นี่ค่ะ คุ้นคนขนาดเลย บ่ได้อันนั้นเลย เบิ่งนี่ กินหญ้า บ่ได้ฮิฮิฮะฮะเลย บ่ได้แล่นผ่าคอกผ่าเข้าเลยค่ะ ของเพิ่นนี่ อยู่แล้วอยู่ กินแล้วกิน อันน่ะเพิ่นงานมาปล่อย เออ กินหญ้ากินคักขนาด บรรยากาศบ้านเฮา ใครสนใจก็มาอีก โทรตามเบอร์เราเลยได้จ้า เบอร์ลาวนะ ฮะ ของบักน้ำมันแห้งหลาย เออ เบิ่งนี่ค่ะ ย่างปานนางเอกเลยเนาะ ย่างเนาะ อุ้ย มาดขนาดเลย เออ แม่น แต่เขาก็งาม ทุกตัวเลยเด้ มันกินดี อยู่ดีอาบน้ำได้แบบนี้เลย คัก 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 ควายเนาะ เบิ่ง คักขนาดเลย อ๋อ ยังกินนมอยู่ให้ตาหันได้พี่เอ้ย ยังกินนมอยู่ได้หันได้ ยังกินนมอยู่ คักขนาด อาบน้ำนี่ก็ลงน้ำอ่างหาตาฮะ บ่ได้ ยังบ่ทันลงอ่าง ปิงกัดเลยเนาะ บ่ คันยามแลงก็อยู่น้ำอ่างโดยเฉพาะเลย โอ้ ปล่อยแล้วมันยามแลงมันขึ้นได้งบปล่อยสองตัวของมัน เออ สบายเลยเด้ พอเลยเนาะ บ่ได้ย่างเลย เลี้ยงควายก็ได้ ขี่รถโม ย่างขี่รถโมไปตลอดเลย นี่นะคะ ช่างเติงนะคะ เอ้ย บ่แม่นช่างเติง อีนายฮ้อยเติง เติงเนาะ เออ เออ ต่อเต่าหมดเลยเนาะ ตระกูลเจ้าเนาะ เออ ต่อเต่าไอ้ผู้ชายนี่มีแต่ต่อเต่าเบิด บัดยายวินบ่คือวอแหวนบัดนี้ เอาซุมแม่ยิงนะหั่นเด้ วอแหวนหมดเลยฮะ บ่แล้ว ซุมแม่ยิงมันไปคนละทีเลย ซุมแม่ยิงฮะ มันยิงตลอด เอาบ่ ผู้บอยใบไม้ก็มี เอาไปกับบอยไม้เนาะ ให้กับหอยหีบ เออ แล้วก็พินกับพอพานเลย ไอ้เบาะ ยายเบาะหั่นเด้ บอยไม้ คนที่อยู่หนองหอยหั่นข้อยบ่จื้อหน้าตาจักเป็นจั่งใด ยายเบาะตัวหั่น บ่เห็นอีก บ่รู้อีก แล้วก็ยายลินเด้ โอ้ย ลูกขนาดเลย เอาหลายเด้ เรากล่าวจริงๆเด้ แปดคนพุ้นเนาะ แปดคน แล้วยายบอลอยู่มัน ยังจะคนหนึ่ง ยังห้า ตายเลยสาม ผู้ ผู้ชายเขายังหมดเหรอวะ ยัง ซุมผู้ชายยังหมด แต่ผู้หญิงก็จะไปก่อน ไปก่อนแล้วก็จะไปเออ เอาซุมผู้ชายนี่ไล่สุดท้ายเด้ โอ้ ผู้ชายเรามาอยากอยู่สุดท้าย ผู้หญิงแล้วก็ เออ ก็จะเกิดก่อน ปล่อยไผแล้วพอวิทย์ไล่ค่อยสุดท้ายพอดีเลย เนี่ยมีวอแหวนเนาะ โอ้ ไอ้ซื้อวอแหวนวิทย์หั่นซื้อลูกเนาะ ซื้อลูกกระต๊อดตัวหั่น เออ เนี่ยต่อเต่าหมด งานได้ลูกคนนี้ หน้าตาคือกันหมดเลยบ่ หน้าตาก็เด้ ซุมผู้ชายนี่ต่อเต่าจนหมดเจ้าวะ หน้าตาคล้ายๆกันหั่นน่ะ แต่ค่อยเลยสิเฒ่ากว่าเขาเจ้าเป็นน้องเขา เขาเจ้าคือหนุ่ม ซุมพลอยไพรมัน ฮะ วัยรุ่นเนาะ พลอยไพรเราเป็นบ่าวเด้ เป็นหนุ่มอยู่เด้ เราวัยรุ่นเด้ อายเจ้าบ่ อายเลยหนู ข้อยระวังน้องเจ้า เออ อันแบบนี้หมด หั่นเด้ โต อ้าย ขับรถรับส่งนักเรียนหั่นเด้ ตัวทิศค่อยแหละ เอาน้องทิศพลอยไพรแหละหั่นน่ะ ฮะ นี่แหละ โอ้ ตาตื้อเป็นอ้าย เออ แต่แต่งตัววัยรุ่นเนาะ ตั้งแต่ได้ผู้สาวนี่เนาะ เออ วัยรุ่นได้ เป็นวัยรุ่นเนาะ อ้าว ห้องฮาแล้วตะพุ่น มาเมื่อวานนี้ตะพุ่น อยากเห็นทางนี้ได้หั่นเนาะ สองโตแม่นหน้าตา สองโตตัวหั่น เมื่อวานนี้ เบิ่งค่ะ ห้องฮาอยากมาแล้วค่ะพุ่น 35,000 เออ คู่หั่น โตหนึ่ง สองโต โอ้ แม่ลูกหั่นเนาะ สองโต 35,000 คือถูกแท้ ถูกกับควาย งัวควายซุมื้อนี้เนาะ สอง มันเริ่มดีดแล้วล่ะ ว่าเริ่มแล้ว มันเริ่มตอนนี้แหละครับ บักคุมมา มันเฮ็ดได้กับเนื้อ ดังกันทลายเนื้อได้เลย นะคะ บรรยากาศบ้านไอ้ตาพี่น้องแม่เพียวนี่แหละค่ะ นี่ นายฮ้อยประจำไอ้ตลาดนัดงัวควายนะคะ แล้วก็อยู่ตลาดทะเลนะคะ เพิ่นน่ะ เพิ่นนี่รับซื้องัวควายแล้วก็ปล่อยออกด้วยค่ะ เพิ่นน่ะ บรรยากาศคักขนาด บรรยากาศเพิ่นนะคะ แม่เพียวก็แวะมาเยี่ยมเยียนเพิ่นค่ะ มื้อนี้หั่น ได้โอกาสมาหาญาติพี่น้อง 3 ปีมาเทื่อนึงค่ะ แม่เพียวก็เลยบ่ได้มาหลาย น้อยให้เพิ่งแล้ว เว้นน้ำน้อยเลย แม่เพียวขอจบคลิปสั้นๆ แค่นี้นะคะ ฝากช่องแม่เพียวแชนแนลด้วยค่ะ ผิดถูกไงอย่าว่ากันนะคะ ช่องแม่ทำค่ะ ขอบคุณค่ะ